প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইরাম আমরার অখনকুর ভিডিও দেখার লাগি। আমরা অখনকুর ভিডিও দিরাম সুনামগঞ্জর আখতাপাড়া মিনা বাজার থাকি। আপনারা দেখউক্কা, আখতাপাড়া মিনা বাজার আমরা আছি। ইখানো বিশাল বড় একটা বাজার, তবে বড় কোন কারণে আমরা কইরাম, একটা অইলো গি বাঁশর ব্যবসা, ঐতিহ্যবাহী ব্যবসা, আর অন্যটা অইলো গি নৌকা এবং বাঁশর বাজার অইলো গি আখতাপাড়ার মাঝে বড় বাজার। আমরা এইখানোর মানুষ যদি থাকইন, তারার লগে আমরা মাতার চেষ্টা করমু। চাচা, আপনার বাড়ি কোন জাগাত? ও ওখানো নি? বাজারর নাম কিতা? মিনা বাজার। আপনারার ই বাজারো আসলে কোন কোন জিনিসগুলা বেশি বড় আকারে বাজার অয়? জি? বাঁশ? নৌকা। বাঁশ কত বছর ধরি বিক্রি অয়? 50-60 বছর। নৌকা? 10-12 বছর। এগুলা তো খুব বেশি উঠে। বর্তমানে তো আপনারা দেখিয়ার আপনারার ই রাস্তার উন্নয়ন অইছে, নয়া কাম অইছে, বাজারর উন্নয়ন অইছে নি? বাজারর উন্নয়ন, বাজার কিতা আরো বড় নি না কিতা? আপনার বাড়ি অউ জাগাত নি? আমরা সিলেটর magazine YouTube channel, সিলেটর magazine YouTube channel থাকি আমরা আজকে আপনারার বাজারটা দেখাইতাম চাইরাম একটু ঘুরিয়া ঘুরিয়া, বর্তমান অবস্থা এবং পরিস্থিতি। আপনারার বাজারর উন্নতি কেমন অইছে এখন বর্তমানে? ভালা অইছে। রাস্তাটা কতদিন আগে অইছে? 1 বছর অইছে নি? দিয়া? ইদানিং অইছে। আপনারার বাজার কোন কোন বিষয়র উপরে সেরা? নৌকা, বাঁশ, ধান চাউল, ওগুলা মেইল আছে। আচ্ছা, আরোটা বিষয় জানিলাই, আমরা তো জানি হারা জীবন থাকি আখতাপাড়া বাজার, এখন দেখি লেখা মিনা বাজার। ই মিনা বাজার নামকরণ কিলা অইলো চাচা? হ্যাঁ। প্রতিষ্ঠাকালে এই মিনা বাজার, মানে, কয়েকটা গ্রাম তো সম্মিলিতভাবে এ সময়, মানে, জি, এককভাবে একটা গ্রামও ওনার গ্রামের নাম দিয়া না দিয়া সম্মিলিতভাবে একটা নাম দিয়েছে। এটা, এই যে ফুলতলি সাহেব এই সময় এখানে আগমন করছিলেন, তিনি তাতে নাম, একটা নাম সম্বন্ধে একটা জানার ইচ্ছে নাই। তিনি বলছেন যে এটা মিনা বাজার, মানে আরব দেশে একটা মিনা বাজার আছে বড়, ওই নাম অনুসারে এই নামটা রাখি দিয়ে আপনারা সম্মিলিত। আচ্ছা, আচ্ছা, তাইলে তো বুঝা গেল আরব দেশর একটা নামর লগে ও নামটা দিছেন, মানে এখানো কোনো ব্যক্তির নাম নাই। ব্যক্তির নাম নাই। আমি তো আরো ভাবছিলাম মনে হয় কোনো এলাকার কোনো মাতব্বর বা জমিদার আছলা, এইন করছইন বাজার তাইনর মেয়ের নামে বা তাইনর স্ত্রীর নামে দিলাইছইন। তখন দেখা যায় এটা একটু ভিন্ন বিষয়, না কিতা? আপনারা এলাকার পানির অবস্থা কিতা? ইতাত পানি আছিল নি? গাড়ি ঘোড়া চলছে না নি? এখনো গ্রামো পানি আছে নি? ক্ষতিগ্রস্তর অবস্থা কিতা? ক্ষতিগ্রস্ত কেমন অইবো? কাঁচা ঘরদুয়ার কেমন আছিল? প্রচুর। এরা তো ক্ষতিগ্রস্ত অই গেছে মনে হয়। তো যাই হোক, আমরা আপনারার কাছ থাকি সহযোগিতা চাইরাম, আমরা একটু দেখাই। আমরার প্রবাসী ভাই বন্ধু অনেক আছইন আমরার লগে, তারা এই ধরনের সুন্দর সুন্দর বাজারগুলা দেখইন। আমরা আজকে আখতাপাড়া মিনা বাজারর অবস্থা এবং পরিস্থিতি, এবং আমরা ভাই সাহেব অকলর কাছ থাকি হুনতাম পারলাম যে এই এলাকায় পানি অনেক ক্ষতিগ্রস্ত আছইন, এখনো মানুষ পানিবন্দী আছইন। এই রোডও পানি আছিল, আখতাপাড়া রোডও পানি আছিল। যদিও আমরা একসাথে সারা সিলেট তো দেখানি সম্ভব না, আমরা আজকে অউ জাগাত, কালকে অউ জাগাত, হয়তো কোনো জাগার পানি দেখাইতাম পারছি, আর কোনো জাগাত আইতে আইতে পানি কমি গেছে। তবে পানির অবস্থা পরিস্থিতি আমরা এই এলাকার মানুষর কাছ থাকি তুলিয়া ধরার চেষ্টা করিয়ার। আপনারা দেখউক্কা, আখতাপাড়ার এই রোডটা অওয়ার কারণে অনেক সুন্দর লাগের, বাজারর পরিস্থিতি এবং পরিবেশ সুন্দর অই গেছে। আপনারা দেখরা এই যে গেটটা আখতাপাড়া গ্রামর নি? না, আখতাপাড়া ইসলামিয়া আলিম মাদ্রাসার, প্রতিষ্ঠা অইছে 1964 ইংরেজিত। এটা গ্রামো গেছে নি বাড়ি? মাদ্রাসার ভিতরে নি? যাই হোক, অনেক পুরানা একটা মাদ্রাসা, আখতাপাড়ার গেট আছে এখানো, গেটও মাদ্রাসাও আমরা দেখিয়ার। প্রাক্তন চেয়ারম্যান সুরুজ মিয়া সাহেব। সুরুজ মিয়া সাহেবে দিছলা নি মাদ্রাসা? হ্যাঁ। প্রাক্তন চেয়ারম্যান। এই এলাকা আখতাপাড়া গ্রামর ভিতরে পানি আছে নি? বাড়িঘরো এখনো পানি আছে নি? এ তো প্রচুর ক্ষতিগ্রস্ত অইছে। কাঁচা ঘরদুয়ার যেরা, এরা কিতা সংস্কার করাইতো ই ক্ষমতা আছে নি? ক্ষমতা নাই। যাই হোক, আমরা সরকারর সুদৃষ্টি কামনা করিয়ার বন্যা কবলিত ক্ষতিগ্রস্ত ঘরদুয়ার যেগুলা আছে, এরা ঘরদুয়ার সংস্কারর লাগি অথবা টিন দেওয়ার লাগি আমরা বিভিন্নভাবে আমরা অনুরোধ করিয়ার। আশা করি সরকারে একটা ব্যবস্থা গ্রহণ করবা। চাচা, বাড়ি কোনখানো বা? আখতাপাড়া উনি। তখন তো বেশি ভিড় লিছইন। একটু হরি যাউক্কা, গাড়ি যাইবো তো রাস্তা বাইরে। চাচা, আমরা একটা ভিডিও বানাইরাম আপনারার এলাকার বাজার উজার দিয়া। অয়। না, চাচা গেছইন গি বাড়িও না কইয়া। নৌকার বাজার তো নাই, নৌকা বাজার তো, ও, শেষ অই গেছে। আমরা যাওয়ার সময় তো গেছলাম, বাজার আছে, এখন তো নাই। আপনারা দেখরা যে আখতাপাড়ার যে রাস্তাটা, যে রোডটা, আমরা 1 বছর আগে আইছলাম, রোডটা আসলে অত সুন্দর আছিল না, তবে এখন রোডটা সুন্দর অই গেছে। একটা বিষয় আমরা উপস্থাপন করিয়ার আপনারার গেছে যে আখতাপাড়ার ঐতিহ্য অইলো গি বাঁশর বাজার, খুব পুরানা বাজার, না নি চাচা? ভাই, ভালা নি? কই থাকি আইলা? হাতিয়া আইলা লাগে? বাড়ি থাকি নি? পানি কেমন? এলাকাত কেমন ক্ষতিগ্রস্ত অইছে পানিয়ে? প্রচুর ক্ষতি অইছে, না নি? আছইন নি অখানো? ঠিক আছে, ওকে, দেখো, আত কান্দা মিলাই এবার। ওকে, ধন্যবাদ। প্রিয় ভিউয়ার্স সকল, আপনারা থাকউক্কা আমরার লগে, আখতাপাড়াত আছি আমরা, আখতাপাড়া থাকি আমরা এই ভিডিওটা দিরাম। আমি বাজারের সেক্রেটারি পরিচালনা কমিটি। কই? আমি। আপনি নি? আচ্ছা, তো আপনার কাছে আরো বক্তব্যর দরকার আছে। আমরা এই যে বাঁশর বাজার, এই বাঁশর, এই বাঁশর। একটু অনাউক্কা, অনাউক্কা। যাই হোক, আমার চাচার পরিচয় অবশেষে দিছইন। আগে দিলে আমি আরো কিছু জিকাইতাম। চাচা, ওবায় যাউক্কা। বাঁশর বাজারর লিজ নিয়া কয়দিন আগে দেখছিলাম আপনারা লেখালেখি অইছে, ইটা সমাধান অইছে নি? কমপ্লেনের একটা কার্যতার ভিতরে আছে, মানে একটা সমস্যার সমাধানের একটা ইয়ে আছে, তো অই যিবো। সমাধান অই যিবো। অই যিবো। ইটা তো আসলে প্রথম অবস্থায় যে নিউজটা আছিল, ইটা আসলে মিথ্যা নিউজ আছিল, না কিতা? না সত্য আছিল? মানে অতিরিক্ত অই গেছে, অতিরিক্ত, মানে অতিরঞ্জিত অই গেছে। হয়, সামান্য যা অই আছিল, ইটা হচ্ছে একটু বেশি, বেশি লেখা অইছে। বেশি লেখা অইছে। বাদে তো পরবর্তীতে আবার আপনারা একটা প্রতিবাদ দিছইন দেশে। যাই হোক, আমরা চাই না আমরার বাজারগুলা নষ্ট হোক, আমরার বাজারো জঞ্জাল থাকুক। আমরা চাই আমরার প্রত্যেকটি বাজার সুন্দর অইয়া চলুক, সরকারি সহযোগিতা থাকুক, বাজারো যেন আমরা আইয়া ভালা বাজার করতাম পারি, সরকারও যেন এন থাকি একটা ভালা বেনিফিট পাইন। প্রতিটা বাজার থাকি তো সরকার একটা রাজস্ব আয় পাইরা। আমরা এগুলাও সবসময় চাই। তবে আপনারার বাঁশর বাজার আসলে এই মুহূর্তে কিলা চলের? এখন তো পানি বেশি। পানি বেশি অইলেও মানে সেল অর, তবে একটু পানির জন্য একটু মানে নিচে কাস্টমার আওয়া যাওয়া অসুবিধা। কিন্তু পানি কমলেও মনে হয় বাড়ি যিবো। খানি ঘর দুয়ার যেগুলা নষ্ট অইছে। এই বাঁশর বাজারটা কত বছরর পুরানা বাজার? এটা তো মনে করো 90 থেকে। 90? মানে 90 সাল থাকি? 90 সাল থেকে। না, আরো আগ থাকি অইবো? 84 সাল থেকে, সালে এগুলো প্রতিষ্ঠিত বাজার। প্রতিষ্ঠিত 84 থাকি। 84। 90 থাকি পুরা দমে চলে। পুরা দমে বাস টাস বা ইয়ে। যাই হোক, আপনারা জানেন যে আখতা বাজারর একটা ঐতিহ্য আছে, বিশাল এই বাঁশ, বিভিন্ন জাগা থাকি সিলেট বিভাগ ঘুরি ঘুরি কিন্তু বাঁশগুলা অউ জাগাত আয়। এবং এখানে নৌকার বাজারও কিন্তু আছে। আমরা একটু আগে নৌকার বাজার দেখিয়া গেছিলাম, কিন্তু গরুর বাজার কাভার করতে গিয়া আমরা নৌকার বাজার ফেল মারিছি, কারণ আইয়া পাইছি না। তবে নৌকার বাজার তুলার লাগি আমরা আরেকদিন আইমু, ইনশাআল্লাহ। গরু বাজারও আমরা প্ল্যান নিলাম একটা। গরু বাজার অইবো নি ঈদর বাজার? হ্যাঁ, এই বছর না, ওই আগামী বছরে। আগামী বছরে। আগামী বছরে। ইনশাআল্লাহ আমরা চাই আখতাপাড়াও একটা গরু বাজার হোক, যেহেতু বৃহত্তম একটা বাজার এবং এই এলাকার অনেক প্রবাসী আছইন, যেমন সিসনি, আখতাপাড়া, সয়ারা, দুগাবাসা, এই এলাকার বহুত প্রবাসী অকল আছইন। আমরার লগে ইনশাআল্লাহ যোগাযোগ হয়, আমরার চ্যানেলও দেখইন ভিডিওগুলা। আমরাও চাই সবে মিলিয়া বাজারও একটা হোক গরুর বাজার, না কিতা? এই জাগাটা সরকারি জাগা নি? তে তো জাগার তো অভাব নাই, বিশাল জাগা আছে। তাইলে এই যে রাস্তাঘাট অইছে, আমরা আশা করি মনে হয় মন্ত্রী মহোদয়র লগে আপনারা যোগাযোগ করলে ভালা একটা বরাদ্দ পাইবা এবং এখানো বিশাল একটা বাজার অইতো পারে। যেহেতু এখানো মন্ত্রী মহোদয় আছইন কান্দাতু, তাইলে আশা করি আপনারা যদি একটু সুদৃষ্টি দেইন, তাইলে সুদৃষ্টি কামনা করবা, আমরা আশা করলাম। যাই হোক, আমরা আখতাপাড়া বাজারর যে বাঁশগুলা আছে, বাঁশগুলা একটু দেখাই। আমরা মাননীয় সেক্রেটারি সাবর লগে, বাজার কমিটির সেক্রেটারি সাব নানি? সেক্রেটারি সাবর লগে আমরা মাততাম পারলাম, আমরা ভাগ্য ভালা, আমরা পাইলিছি। প্রচুর পরিমাণ বাঁশ এখনো আছে, আপনারা দেখরা। বাঁশ, আখতাপাড়া আমরা হুরুমা থাকতে হুনিয়া আইরাম যে আখতাপাড়া বাঁশ পাওয়া যায়। যখন বুঝরা অইছি, আওয়া হিকছি, তখন আইয়া দেখছি বাঁশর বাজার। এই অইলো গি আখতাপাড়া। এখানো নৌকা অয়, শনিবার জাউয়ার বাজার, গরু বাজার দেখাইবা। অবশ্যই গরু বাজার দেখাইমু। আপনারা অবশ্যই আমরার চ্যানেল সাবস্ক্রাইব করি রাখবা। আমরা সময় উপযোগী ভিডিওগুলা দিয়া থাকি। এবং এই এলাকার যে পানির অবস্থা এবং পরিস্থিতি আপনারা দেখউক্কা, আমরা চাচার গেছ থাকি আরো একটু জানি এই এলাকার পানির অবস্থা কিতা। এই যে ঘর বাড়িগুলা চাচা, এরার রাস্তা কেমেদি? জি? এই যে ওই যে ব্রিজর উপরেদি রাস্তা, এখন তো পানি রাস্তাত। এরা চলাফেরা কিলা করইন? নৌকা দি। এটা কোন গ্রাম? এটা কোন গ্রাম? আখতাপাড়া থাকি বিভিন্ন ঘর গেছে না সেটা? নূরপুর। তে এরা তো এখনো পানিবন্দী আছইন। ভাসমান অবস্থানো আছইন। এরা তো বেশিরভাগও মনে হয় খেটে খাওয়া মানুষ। তাইলে তো দুইবারর পানি এরার ঘর দুয়ার নষ্ট অই গেছে। আধাখান আধাখান নাই, মানে খাইলিছে। আমরা যদিও একদম শর্ট টাইম, যার ফলে আমরা এখান থাকি জানতাম চাইলাম যে এই এলাকার বন্যার ক্ষতিগ্রস্তর খবর অন্তর। আপনারা দেখউক্কা যে এই এলাকাত বিশাল বেশ কয়েকটা পরিবার আছে, আমরা দেখাইতাম পারলাম না, যতটুকু সম্ভব হয় চেষ্টা করলাম দূর থাকি দেখানির লাগি। এরা কিন্তু এখনো পানিবন্দী অবস্থায় আছইন। এই যে ব্রিজ দিয়া মানুষ যাইরা আপনারা দেখরা, এই ব্রিজর আশপাশে এখনো কিন্তু পানি। ওদিকে এবো উরাত পানি। যাই হোক, যারার নৌকা আছে চলাফিরা করা, যারার নৌকা নাই তারা কিতা করইন? ঘরবন্দি অবস্থায়। আর যারার একটু সাহস আছে, এরা একটু হাতড়ি হাতড়ি আইন। যাই হোক, যাওয়া লাগে। মানে যেটারে কয়, মানে একবারে হকলতার লগ ছাড়ি দিছে। কিতা করবা, যদি মানুষ বিপদো পড়ি যায়, মানুষ বহুত কিছু সহ্য করতে পারে। আমরা আশা করমু, আমরা আখতাপাড়া এই এলাকার প্রতিনিধি যারা আছইন, উপজেলা চেয়ারম্যান মহোদয় সহ এই এলাকার প্রতি আপনারা একটু সুদৃষ্টি দিবা। অবশ্যই আমরা জানি বাংলাদেশ সরকার বন্যা ক্ষতিগ্রস্তর লাগি সুনামগঞ্জ জেলাত একটা বরাদ্দ দিবা, টিন দিবা, নগদ টাকাও দিবা। আমরা বিশ্বাস কররাম, যদি এই ধরনর বরাদ্দ আয়, তাইলে আপনারা এই এলাকার মানুষরে একটু দেওয়ার চেষ্টা করবা। কয়েস আলী, আব্দুর রহমান, জি। আমার নামটা তো, আমি তো দরগাবাসা গ্রামের। জি, অয়। এই বাজার পরিচালনা কমিটির সেক্রেটারি। জি। আমার নামটা হলো মোহাম্মদ জাহাঙ্গীর আলম চৌধুরী। আপনারে অসংখ্য ধন্যবাদ, আপনার কাছ থাকি আমরা অনেক তথ্য পাইলাম এবং বাজার নিয়া আপনারার চিন্তা ভাবনা আছে নি, ঘর দুয়ার বাড়ানি, বাজার হাট বাড়ানির লাগি, অন্য বাদে, গরুর বাজার বাদে? আরো ঘর দুয়ার তো মানে ব্যবসায়ী যারা, ওরা বৃদ্ধি পাওয়ার আমরা চিন্তাধারা না, আরো ব্যবসা হইতো, আরো ব্যবসা হইতো। মিল টিল হইতো। হয়তো কয়েকটা মিল হয়ে গেছে তো, হ্যাঁ। মানে ধান চাউলের। ধান চাউলেরও মিল আছে। হ্যাঁ, আরো এক দুইটা, দুই একটা চিন্তা ভাবনা। তাহলে তো আস্তে আস্তে বাজার এমনি মিল যখন থাকবো, তখন তো মানুষ থাকবো, আরো প্রচুর পরিমাণ কর্মচারী থাকবো। প্রায় পাঁচটা মিল আছে। পাঁচটা মিল অলরেডি বাজারো আছে নি? ধন্যবাদ আপনারে। একটু হরউক্কা চাচা অকল। তো চাচা, ঠিক আছে, আমরা একটু দেখাই আরো। ওকে। আমরা এই বাজারর সুনামধন্য সেক্রেটারি সাহেবর লগে আমরা অনেক বিষয় মাতলাম, আলোচনা করলাম। আপনারা দেখলা, এখন আমরা খাটল দেখি, এরপরে বাজারর গল্লিটা মানে মূল গল্লিটা মানে ভিতরে। হ্যাঁ। আর লন্ডন থেকে ধন্যবাদ মতিন আহমেদ ভাই, অসংখ্য ধন্যবাদ। সাইফুল ভাই, অসংখ্য ধন্যবাদ। ইটা খাটাল কোন জাগার বা চাচা? মনি চেয়ারম্যান চিনেন নি? হ্যাঁ? মনি চেয়ারম্যান রে? চিনি না তো আমি। চিনেন না? না। পাগল চেয়ারম্যান। জি? একটু দূরে হইব, একটু দূরে হইব। দূরে থাকো, দূরে থাকো, দূরে থাকো। এই, দূরে থাকো। ইটা নরসিংদীর খাটল নি, চাচা? চাচা, দাম কম না বেশি এখন? দাম বাড়ি গেছে নি? পানির মাঝে দাম বাড়ে কেনে? গাছ পচিয়া, গুড়ি পচিয়া গাছ পড়ি যার। এখন হস্তা বেচতা, ওটা বেশি কইয়া কইয়া ঠগিলিরা মনে আমার ভাই সাহেব, 80 টাকা কইয়া ইচ্ছে ওইটা। গ্রাম আনলে হস্তা বেচা লাগে, বর্তমান মানুষের পরিস্থিতি ভালো নাই। ভালো হইলে হইছে, আর না হইলে নাই। খুব কষ্টে আছে মানুষ, যার কারণে আমরা না, নরসিংদী থাকি এখন আইতে আইতে তো সিলেট আইলো। ভাড়া একটা হিসাব বই গেল, অক্ষরে অক্ষরে। সিলেট থাকি কিন্তু আইতে তো আর একটা ভাড়া যোগ হয়ে যায়। দুইটা ভাড়া খাইছে নি? তে তো হাওটাও এরা কাস্টমার আইতে হইব। মানে জরিফানাটা তো আপনার না, জরিফানা তারার উপরে। যাই হোক, মাজনর ঘাটতি আছে। কিছু কিছু পড়ি যায়। মানে ওই যে ঘরো আগুন লাগলে কিতা হয়? না, উঠান তাতায়, তে ওলা তাতার। আচ্ছা, আচ্ছা। যাই হোক, চাচার উঠান তাতার। এখন ভাড়া দুইয়ারা পড়ের, ব্রিজ একটা সোয়ারা, না, কিতা কয় এটারে? সোয়ারার ব্রিজ না নি এটা? সোয়ারার ব্রিজটা, এটা সিলেটের magazine, YouTube channel, সিলেটের ম্যাগাজিন। আপনারা দেখউক্কা আখতাপাড়া বাজার এক নজরে আমরা দেখানির চেষ্টা করিয়ার। আখতাপাড়া বাজারর পরিস্থিতিটা আমরা জাস্ট খালি তুলিয়া ধরলাম, কোন অবস্থায় আছইন। আমরা আখতাপাড়া বাজারর আর একটু উন্নতি চাইরাম। রাস্তা যেহেতু সুন্দর হইছে, বাজারও আর একটু উন্নতি হইলে ভালা। একটা ছাউনিও আছে খুব সুন্দর। মজিদ ভাই লেখছইন, "ভাই, জাউয়া বাজারে গরুর বাজার দেখান, আমি দুবাই থেকে।" জাউয়া বাজার শনিবারে, আমরা শনিবারে দেখাইমু। কালকে জাউয়ার বাজার দেখাইমু নে। জি অয়, ওটা নি ভিতর, চাচা। যাই হোক, আমরা বাজারর ভিতরটা দেখাই, মসজিদ মনে করো একটা বাজারর। প্রচুর মানুষ আছইন, বাজারর মূল গল্লি যেটা আছে, গল্লি বায় আমরা ঢুকলাম। এটা হইল গিয়া আনারস। এটা কোন দেশি? কোন দেশি? হ্যাঁ? এটা মিঠা না টেঙ্গা? মিষ্টি হইলে তো ওটা কিতা থাকতো বা, ওটা ফুকটুক থাকতো। এগু বানারস নি? একটা অবস্থা নাই রে বা, না, ক্যামেরাত দেখাই না অবস্থা, কইয়া বেটারে নষ্ট করে দেয়, কাস্টমার নষ্ট করলি রায়। আয়। এই দোকানগুলা সরকারি জাগাত মনে হয়, না? এইগুলা তো স্থায়ীভাবে করতে পারতো না এরা। না, অস্থায়ী, মানে, টঙ্গি দিয়া অস্থায়ীভাবে চলতে পারবে। হ্যাঁ। আর এই সাইড নিজস্ব জাগাত নি? মসজিদর। যাই হোক, বাজারর লাগি বিশাল জাগা আছে, সরকারি জাগা আছে। জি, জি। সিলেটের magazine YouTube channel. বাজারর লাগি বিশাল জাগা ইখানো কিন্তু পরিত্যক্ত অবস্থা, ডিসির খতিয়ানর জাগা আছে। আমরা চাইরাম ডিসির খতিয়ানর জাগা থাকি ইখানো বাজারটারে একটু সুন্দর করি দেওয়া হোক এবং এন থাকি সরকারি রাজস্বটা তারা পাউক্কা। মসজিদও তো এখনো, এখনো তো কাম অনেক বাকি আছে। আমরা প্রবাসী ভাই বন্ধু যারা আছইন, চাইলে অউ এলাকারও প্রবাসী আছইন, চাইলে এই মসজিদো গিয়া সাহায্য সহযোগিতা করতা পারবা। বাজার কমিটির মানষর লগে যোগাযোগ করিয়া বা পরিচয় থাকলে আপনার মসজিদ কমিটির লগে যোগাযোগ করিয়াও কিন্তু পারবা। এই গলির দিকে বাজারটা, মূল বাজার মনে হয় গলির ভিতরে। আমরা মূল বাজারো যাইরাম, লগে থাকউক্কা। অউ দেউক্কা বাঁশর বাজার, হবায় থাকি দেখাইছিলাম, হবায় থাকি মনে হয় আরো কাছে আছে। অউ লগে বাঁশর বাজার। আচ্ছা, একটা মিনিট। এই যে দোকানগুলা আপনারা দেখরা, আসলে সব তো পাওয়া যায় মনে হয়। হ্যাঁ, সব আছে। অউ যে লোয়া লাক্কড়, সুলফি, জাটা, চাক্কু, হকলতা পাওয়া যায়। সব আছে। অউ লগে বাজারর মূল বাঁশর বাজারটা। বিশাল বাজারও দেউক্কা। এবং যে রাস্তাটা আছে, রাস্তাটা খুবই সুন্দর। রাস্তার পাশে খুবই সুন্দর সুন্দর গাছ আছে। আমরা বাজারে অফিস, মানে, বৈঠক। অগু নি বাজারর অফিস। যাই হোক, বাজারর অফিসও আছে দেখা যায়। হ্যাঁ। এটা নিজস্ব জয় করছইন নি? মানে অর্থায়নে, বাজারর অর্থায়নে? অর্থায়নে, হ্যাঁ। আচ্ছা, যাই হোক। সাজু ভাই, গোলাপগঞ্জ গরুর বাজার ভিডিও করবেন। কবে গোলাপগঞ্জ গরুর বাজার, আমরা একটু জানাইন জানো। কি বারে বাজার আছে জানাইবা। ভিতরে তো প্রচুর বড় বাজার না নি? ওটাও তো একটা গলি না নি বাজারর? হ্যাঁ। এগুলো মিল আছে। দুধ। ভাই, কিলা দেখাইতাম, আমি তো দূরই পড়ি গেছি ভাই। অউ দেখা যার ভাই, দোকান কইলাউক্কা, দুখ আছে নি? না, আমি কিতার লাগি কইলাম জানোইন নি? খাইলে যায় ভুক আর কইলে যায় দুখ। অউখান তো আর কিচ্ছু নাই। সিলেটের ম্যাগাজিন, সিলেটের magazine, YouTube. Live, live চলে, লাইভ। যাই হোক, আপনারা শেয়ার করউক্কা সিলেটের ম্যাগাজিন। ইউটিউবো পাইছইন নি? শেয়ার দিন। আমরা আপনারারে দেখাইরাম। ভালা আছো নি তে? আত মিলাইতাম নায়। আপনে বাঁচউক্কা, আমারে বাঁচাউক্কা। যাই হোক, অউ দেউক্কা, thank you. ইতা গুয়া চাচা, ইতা কিতা হলুদ গুয়া দেখছি না, জীবনর পয়লা দেখলাম। ইতা কই থাকি আনছো? কেউরে দেখি, মাস্ক নাই। কোন জাগা থাকি আনছো? জি? সিলেটে। চাচা, একটু শরম পাই না, দেখি ওরা। চাচা, সাদা কত করি? 2 কেজি কত? যাই হোক, আমরা আপনারারে, ভাই, একটু হরিয়া থাকো, একটু হরো, আমরা দেখাইলাই একটু তা। চাচা, ভালা আছো নি বা? অনো নি বাড়ি? বাজার কত বড় বাজার? বহুত বড় আছে না নি? আমরাও পানিত আছি, চাচা। আমরাও পানিত আছি, চাচা। পানি নি সব বাড়ি? ওই, ওই, বাড়ি ঘর দুয়ার পানি। প্রচুর পানি, আপনারা জানেন যে পানির কারণে মানুষ আসলে একদম অসহায় হয়ে গেছে। মানুষ বারাইতে পারেন না, ঠিক মতো চলতে পারেন না। এবং মোটামুটি বাজারো বিস্কুটর দোকানও দেখি আছে, খোলা বিস্কুট। এবং বিশাল বাজার, বাইরে থাকি বুঝা যায় না অত বড় বাজার করি, কিন্তু ভিতরে আইলে বুঝা যার যে বাজার বহুত বড়। জি? তালুকদার varieties store. বড় ধনী। ও ভাই সাহেব, ভালা আছইন নি আপনে? দোকান পুরানা নি ইটা? ব্যবসা এখন কিলা আছে, কোন চাই? পানির লাগি না করোনার লাগি? এক ভাগও নাই নি। যাই হোক, আমরা বুঝতাম পারলাম এখানো তালুকদার, কিতা তালুকদার স্টোর, অনেক পুরানা একটা দোকান। আমার চাচায় কইরা অনেক পুরানা দোকান, অনেক দিন থাকি ব্যবসা করা বাজারো। খুবই বড় দোকান। আমরা আশা করমু তালুকদার দোকানো আইয়া আপনারা দেখিয়া কিছু রূপসাদা, এবারে পদ্মা উদ্দা তাই কিনবা, ডিসকাউন্ট পাইবা 5 টাকা করি আমরার লাগি। চাচা, বাড়ি কোন? পানি নি, নি? ঘরো পানি নি? না, পানি উঠছে না। এতে বেটা অসুবিধা নেই, হাল কইলা দিলা, পানি উঠছে না। না, না, বেইমানি মাততা পারতা নায়। জুরে মাতাইলি পানি আপনে। ঠিক আছে বেটা, তুমি বাপর বেটা। বেইমানি মাতবায় না, হাছা মাতিয়া মরি যিবায়। ওই যে কইলে বেইমানি কও না কেনে, কও না, দেখো চাই। তা ঠিক নি কও চাই। ঠিক আছে। বাপর বেটা পাইছি আমরা। হয়। Friends biscuit agency আপনারা দেখউক্কা, এখানো বড় দোকান। আর এখানো খোলা মরিচ বিকে। খোলা মরিচ চলে নি? খোলা মরিচ বিকে। আসলে আমরা আক্তাপাড়া বাজার যে অত বড় বাজার, ভাই ব্যবসা চলের নি? ব্যবসা এখন কিলা চলের বর্তমানে? বেশি ভালা নায় নি? মানে পানির লাগি আর করোনার লাগি? ঈদর বাজার অইতো না নি বুঝইন? ঈদের বাজার পাওয়া যারও না, যে অবস্থান আর কিভাবে অইব? আচ্ছা, যাই হোক, তো ওখানে মোটামুটি আছে না নি? যাই হোক, আমরা বড় বড় দোকানাইন আছে বাজারর ভিতরে। আখতাপাড়া আমরা অনেক গেছি, কিন্তু বাজারর ভিতরে হামাইছি না কোনোদিন। আজকে হামাইয়া তো দেখি আর শেষ করাও যাইতো না আজকের দিনে। পরোটার দোকানও আছে দেখি। এই তো দেখি বাটার বন ডাইরেক্ট অ্যাকশন অই যায় নাকি? বেটা কিতা অইছে তুলতাম বেটারে। চাচা কিতা রে, ও চাইছে গেছইন নি ফালাইয়া? তে কেনে তুলতাম, তে কেনে রে ও কইলা এখানটা। আমি তো কই চাচিরে মনে ফালাইছে না। চাচা, আমরা একটা ভিডিও বানাইরাম, ও, বাজারটা দেখাইরাম ইউটিউবো, জি অয়। আপনারা বাজারটা দেখতা চাইছইন অনেক প্রবাসী ভাইসাব অকলে, আপনারারও ভাই ভাতিজা। এর লাগি একটু আটি আটি দেখাইরাম অবস্থা এবং পরিস্থিতি। আর মাঝে মাঝে একটু মজা করিয়া রাখি, যাতে তারা একটু আস্তে আস্তে পারইন নাকি দেখি। ও চাচারে চাইছে ছাড়িয়া গেছইন গি, আমার ও ভাইয়ে কইলা, এখন তখন কিওর, এখন রইয়া উড়ে গেছইন। দেখো যাই, আন্তাজি অত বড় বদলাম, হ্যাঁ? ওকে, চাচা। বাটার বন কিতা সরাসরি অই যায় নি? মাশাআল্লাহ, ইতা বাটার বন তো দেখলে খালি খাইবার ইচ্ছা করে। বহুত পুরানা। কে বানায়? কারিগর কে? কিতা বা, তুমি নি কারিগর? বাবারে বাবা, তুকাইতে তুকাইতে সময়। এ গিয়া কয় আরেকগু। প্রচুর মানুষ বাজারো এবং বিরাট একটা বড় বাজার। আমরা আশা করাম এই বাজারো যে দাবি করছইন বাজারর দায়িত্বশীল সেক্রেটারি মহোদয়, গরুর বাজার, আমরা আশা করবো একটা গরুর বাজার অই যাউক। আমরা ভারপ্রাপ্ত সভাপতি বাজারের। ও, করে বনো নি? ভালা আছইন নি আপনে? আমরা আপনারার বাজারটা একটু দেখাইরাম আর কি, বর্তমান অবস্থা, পরিস্থিতি এবং বর্তমান পানি এবং করোনার মাঝে কিলা চলের। আপনারার বাজারো শুনলাম গরুর বাজারও দিতা, আপনারা চিন্তা ভাবনা কররা। দিতা না নি? এগু আশা নাই নি আপনারার? কিতা কিতা আশা আছে? বাজারটারে আরো উন্নতি করার কোনো চিন্তা ভাবনা আছে নি? উন্নতি করার চিন্তা, এটা তো এক কথা, এই যে করোনা ভাইরাসের মধ্যে বাচ্চা আনলে, হ্যাঁ। এরপরে বর্তমানে পানির যে কিতা আইছে, অবস্থা। অবস্থা, এটারে বাচ্চা যাক, এরপরে নিজে বাচ্চা আনলে না বাজারের ব্যবস্থা। অবশ্যই আপনার কথা সুন্দর, তবে আমরা আশা রাখতাম অইবো, বাঁচতাম অইবো। আমরা যদি না বাঁচি, আমি না বাঁচলে আমার ফুয়া বাঁচবো, ফুয়া না বাঁচলে নাতি বাঁচবো, একলগে তো আর হকল মরতাম নায়। নিজে না বাঁচলে না কিতা রে বো? আপনারা যদি স্বপ্ন দেখাইয়া যাইন, তে আমরা আপনারার ফুয়া ভাতিজা যারা আছি, এরা বাস্তবায়নের চেষ্টা করমু। স্বপ্ন দেখতাম অইবো। স্বপ্নটা তো রেডি, বাজারটা তো রেডি করি, রেডি করি। জি, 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 জি। এরপরে চলে, আমরা যা পারার করলাম, এরপরে ভবিষ্যতে যারা আইবা, আরো করতে, আরো সুন্দর অইবো। জি, ইনশাআল্লাহ দোয়া করবো, আমরাও দোয়া করি। পাগলাজুর বাজার কোনানো? পাগলাজুর জিয়াপুরের বাজার। ফালাই আইছি নি? হবায় থাকি। জি, জি। আমরা নেক্সটে দেওয়ার চিন্তা করমু, অবশ্যই আপনারা লগে থাকউক্কা। ভাই লন্ডন থাকি লেখছইন, অবশ্যই আপনারার মূল্যায়ন আমরা করি, আমরা দেখাইমু। দয়ামির বাজার দেখতে চাই ভাই, প্লিজ। দয়ামির বাজার অবশ্য দেখাইমু আমরা। হয়, উসমানীনগর দয়ামির যখন যেদিন গোয়ালা বাজার যাইমু আমরা, গোয়ালা বাজার মনে হয় রবিবারে গরুর বাজার আছে, আমরা ওদিন দয়ামির বাজার দেখানির চেষ্টা করমু। আপনারা চ্যানেল লগে থাকবা, সাবস্ক্রাইব করবা। আর আমরা এই এলাকার প্রবাসী ভাই বন্ধু যারা আছইন, তারা দেখিলাউক্কা, আপনারার ভাই বান্ধব যারা আছইন, তারা দেখিলাউক্কা একটু। অনেক প্রবাসী আছইন, বহুত দিন থাকি দেখছইন না। চাচা, ভালা নি রে বো তুমি? ভালা আছো নি? আপনে নিরাই বইতা আল্লাহ দেখি। ভালা আছইন তো? আচ্ছা রে বো। বিশিষ্ট ব্যবসায়ী। ও, এত বড় দোকান নি, চাউলর দোকান? মিলের ব্যবসায়ী। মিলর নি আপনার? হ্যাঁ, মিল আছে। মাশাআল্লাহ, মাশাআল্লাহ। দুই তিনটা দোকানও আছে বাজারো। যাই হোক, প্রচুর, যেটা দেখা যায়, আখতাপাড়া মানুষ ভাতর লাগিও ঠেকতা নায়। না, না, এটা পরিশ্রমী, দারুণ পরিশ্রমী। যাই হোক, আমার ওই যে বন্যা কবলিত যারা আছইন, চাচার গেছে পাঠাইবা একটু, আমরা টিভির মাঝে রেকর্ড করলাম। চাচায় যদি এখন এক বস্তা নাই, তো আধা বস্তাও দিবা। দেন জানু, ইনশাআল্লাহ, আল্লাহ আরো দিবা। খুবই সুন্দর দোকান, আপনারা দেখউক্কা, চাচার মিল আছে এবং চাউলর দোকান। আপনারা প্রবাসী যারা আছইন, তারা দেখউক্কা, এবং এখানে তো বিশাল একটা হোটেল দেখা যায়। ও, খোলামেলা বাইপাস হোটেল দেখা যায় এটা। খুবই বড় রেস্টুরেন্ট, আপনারা গ্রাম্য রেস্টুরেন্টগুলার মতো দেখউক্কা আপনারা, প্রচুর সুন্দর রেস্টুরেন্ট। ভাই, ভালা আছইন নি? না, চাচা? চাচা, ভালা আছইন নি? ভালা আছইন নি? আপনার রেস্টুরেন্টটা তো খুব সুন্দর, কিলা চলের এখন? পানিয়ে ক্ষতি করের না নি? ক্ষতি করছে নি? কারণ কেউর আগন মাস আর কেউর সর্বনাশ। চাচা, ঠিক আছে নি বা? তুমি একটু সাথ দিও। ওই যে আমার চাচায় কইলা ভালা চলের, হকল মানুষ তো এখন পানির লাগি ঘরো থাকতা পারইন না, আইয়া উঠলা বাজারো, পকেটো যেগুন আছে চা খাইয়া গেলা গিয়া। ও, হেরার সর্বনাশ আর চাচার আগন মাস। এরপরে চাচা দেখো, চাচার যে আগন মাস অইছে, ও ক্যামেরা বাছাইয়া দেখো, ঘরর কালারে আর শার্টর কালারে সমান নি? আমরা বুঝতে পারলাম চাচা ঠিক আছে। যাই হোক, চাচা, ধন্যবাদ আপনারে। খুবই সুন্দর একটা বড় রেস্টুরেন্ট, গ্রাম্য রেস্টুরেন্টের মতো। এবং অনেকে চা খাইরা, বইয়া বইয়া সময় কাটাইরা। চাচা, চা খাইলছইন নি চা? আচ্ছা, রে, বসো না, চা খাও। কিন্তু চা ফ্রি আজকে। আজকে ফ্রি। না, আমি পরে খাইমু ভাই, লাইভটা শেষ করিলাই। এটা মরিচ কিন্তু এখন পাওয়া যায় না সব জাগাত, পাওয়া যায় নি? সব জাগাত মরিচ পাওয়া যায় না। ইটা কিতা ড্রাম নি? তেলর ড্রাম না কিতা? ও মনে হয় শেষ না চাচা গল্লি? মাথা আছে। মাশাআল্লাহ, অনেক বড় বড় দোকান দেখিয়ার। একটু আগুয়াই যাই। আপনারা দেখউক্কা, আপনারা মন ভরি, আপনারার প্রিয় বাজার, জন্মভূমি, আপনারার আক্তাপাড়া বাজার, মানে মিনা বাজার। চাচারে একটু মাতাই, বালা নি বেটা? পুতরে, তুমারে না মাতাই আমি পারছি না, তুমি যে বাটে চাইরায়, নিজর ফুয়ার লাখান আমার বায়দি। হ্যাঁ? শরীর বালা আছে তো আপনার? পানি নি বাবা বাড়িত? ইয়াল্লা। এখন ফুয়া হিসাবে তো আমার দায়িত্ব দেখার একদিন, না? অন্য দিন আইয়া দেখমু চাচা, মনো কষ্ট অইলো না। কোন গাঁও বাড়ি? কোন গাঁও বাড়ি? পাগলাত নি? পাগলার নামকরণ কিতার লাগি অইছিল কইতা পারবায় নি? কইতা পারতা না, আমি কইতা পারমু। কিতার লাগি? না, না, এক সেকেন্ডে কইলিমু আমি। আমি পাগলা বাজারর ইতিহাস তুলিয়া দিছি। পাগলা রায় আছলা এবং বীর রায় আছলা। পাগলা রায়র কারণে পাগলা বাজার আর বীরগাঁও বীর রায়। ও যাওগি, আমি ইতা ইতিহাস তুলিয়া দিছি। ওই পাগলা ব্যবসায়ী, ও তান গেছে। আসসালামু আলাইকুম। ও তান গেছে, ওই ভাই। বাবাজি, আপনে বালা আছইন নি? আমরা আজকে আপনারার বাজারটা একটু দেখাইরাম। আমরা লন্ডনি ভাই বন্ধু সব বহুত দিন থাকি আমারে খালি কইরা দেখাইতাম আমরা ইউটিউবো। বুঝছইন নি? আপনার ব্যবসা তো মোটামুটি মাশাআল্লাহ খুব বড় দোকান, মনে হয় বিয়ার বাজারো চলি যায়। চলি যায় না নি? খুব মজার মানুষ। আমি মানে মাতরা তো ভাই। আচ্ছা। ও চাচা, ঈদর বাজার লাগছে নি? চাচা মাতরা না রবো। চাচা খুশি আমার লগে। লাগছে নি বেটা? ও সোনা পুতরে, আমি কই কানে হুনরায় না মনে হয় তুমি, খালি কল্লা দি কথা কও। ঈদর, আসলে ঈদর বাজার লাগি গেছে নি? কিলা লাগবো রে পুত? ঘরো দুয়ারো পানি মানষর। কমাইবা নি? আশা আছে। কেউ তো আশা ছাড়ইন না, সবউ আশা রাখইন। জি অয়। যেরা কৃষি খাত করছইন, পানি আওয়ার পরেও এরা মনে মনে কয়, "আগো আশা আছে।" চাচায়ও কইরা, "মানুষ মরি যাউক, কিন্তু আমার বাজার অইতো অইবো।" ঈদর সময় দোকানো আইতা অইবা। কমবো নি? মাশাআল্লাহ, আমরাও চাই আমরার মানুষ যেন ঈদ করতা পারইন, খুশি করতা পারইন এবং আনন্দ করতা পারইন, কারণ অউ ব্যবস্থা যেন আল্লাহ তাআলা দেইন, কারণ আমরা বছরো দুইটা ঈদ পাই। জি আচ্ছা, আচ্ছা, আচ্ছা। আমরা দোয়া করি, আমরার লাগিও দোয়া করইন জানু। আসসালামু আলাইকুম। খুব সুন্দর সুন্দর কেপও আছে দেখা যায়। দুলাল ভাই, ওয়াও। মাসুম আহমেদ লেখছইন, "Very good work." Thank you ভাই, মাসুম ভাই। চাচা, মোবাইলো গিয়া সিলেটের ম্যাগাজিন লেখিলে পাইলিবা। সিলেটের ম্যাগাজিন। জি অয়। আপনারা দেখরা নি এই যে সবজির বাজার, ইতা কিতা দুল্লা বাজারর সবজি নি? ও, এটা আমি যেন যাই দেখি খালি সিলেটর হকলতা থাকে। তে আমার বাড়ি সিলেটে, তো আমি গর্ব করতা পারি আমার ইতা মাল। হ্যাঁ? লামা গাজির নি? লামা গাজির তো ভাই। ইগু হারা খালি বাবাত দেয় ইগু। ইগুরে বানাইয়া দেও রে ভাই। হ্যাঁ? যতটা মাছ আছে মাতে না, ওই বাবাত দিলাইলো। ওখানে আচ্ছা, বুঝছি, অখন তে বাবাত দিব, বুঝবো। ব্যবসা চলে নি বালা? আচ্ছা, তে ঠিক আছে, চিনি ছাড়া বেচবায় খালি। না, তুমার তো চার দোকান নাই। ও, হোটেলো হামাইছলাম, মনো অখান রই গেছে। আচ্ছা, ঠিক আছে, বালা করি বেচছো, হ্যাঁ? দাম বেশি না কম এখন? দাম বেশি নি? রাগ করি মাতরায় না কিতা? রাগ করি মাতরায়? দাম বেশি নি? যাই হোক, আমরা দোলাবাজারো অনেক মজা কররাম, আমরা ভাইসাব অকলর লগে মজা করতাম পাররাম বিধায় আমরার বালা লাগে, ইনশাআল্লাহ। আমরা আরো আইমু ইনশাআল্লাহ। ভাইরে মজা করছি, মনো কষ্ট অইছে না। জি ভাই, আমার চাচায় কষ্ট কররা, আমার বাজারর সেক্রেটারি আছইন, তারা সহযোগিতায়। আমরা আছি ঐতিহ্যবাহী কিতা আস্তাপাড়া বাজার। আপনারা দেখউক্কা। অনো টিনর ঘর দেখি এখান। যে মোটা টিনর ঘর। ও দেখছো, ও দেখছো নি? ও গুই হকলতাত বাওয়াত দে। বালা মাতাইতাম আমি, কেউ বাওয়াত দে সানিলছে। কেনি ডাইনাত কানু দে, বাওয়াত দিলাই। ই তো আরো বড় সমস্যা। কিওর বরকত আছে? সব বেড়া লাগায়। ফাঁকনা নি না, ফাঁকছে না। ও তো বেটা, এখন মাতিলি না, তুমি মাতাইলাম তাই, তখন মাতিলি না, আমার বুঝাটা একটু উল্টা অইছে। দেখি ভাইয়া, একটু হরো, তুমরা একটু হরো বে। একটু হরো বে তুমরা। আমরা বাদি একটু দেখি, দেখি, পানিটা দেখি। প্রচুর বড় একটা দোকান এখানো, আর এই দেখো পিছনে প্রচুর পানি। ইয়া মালিক, ও দেউক্কা, এখনো কিন্তু ইতা দোকানো গলি। মাছ আটা উঠে এখন বুড়াই লাগতা পারা, ও দেউক্কা। বিশাল পানি কেনো। এরপরে ই গাঁওর তো অবস্থাও খারাপ আমাদের। দলাদরপুর। হ্যাঁ? মিলো। যাই হোক, আপনারা দেখরা আমরা একটা দোকানো আছি, rod, cement, pipe, খুবই বড় দোকান। ভাই, কষ্ট দিলাম। যাই হোক, আমরা এই তোমরা একটু ফরিয়াদ করো ভাই। ইমরান store, messrs M A traders. যাই হোক, আউটার রড সিমেন্টর দোকান, সব তো আছে বাজারো, শেষ নি আমরা। চাচা, ফাঙ্গাস, দূর তুকু, আপনে ফাঙ্গাস না, মানে ফাঙ্গাসর দাম কত? কইছি, আপনার দাম কত? আপনার দাম 150 টেকা না ফাঙ্গাসর? আমি কইছি, চাচা, ফাঙ্গাস দাম কত আপনার? তে আপনে তো আপনার দামও কইলা না, চাচা বা? আপনে আপনার দামও কইছেন। ইটা 150 টেকা মাছর দাম অয় না, বহুত দাম আছে। এগু তো এই মুরাও খাই দিছে। যাই হোক, আপনারা দেখউক্কা ফাঙ্গাস, জিতা ফাঙ্গাস। চাচার ও বালা নি? ও ফুটকি। না, আবার শুটকি কইবা, ফুটকি কো করে, ইটা পারে না। চাচা, শুটকি কত করি? হ্যাঁ? আমি জীবনে কত ফুটকি দেখলাম, ফুটকির গুড়া দেখলাম না, এখানে ফুটকির গুড়া কেনে? আচ্ছা, হ্যাঁ, দেশি মাছ শেষ হয়ে গেছে। যাই হোক, ও তো মিল। আখতাপাড়ার ঐতিহ্যবাহী মিলগুলা আছে, বেশ কয়েকটা মিল আছে, স মিল আছে, রাইস মিল আছে, সবটাও আছে আখতাপাড়া, এবং বাঁশর বাজার তো আছে। বেশ কয়েকটার লাগি আখতাপাড়া কিন্তু ঐতিহ্যবাহী। আমরা ওখানেও লাইভ শেষ করে দেবো। এটা হইল গিয়ে এম ট্রেডার্স, বিশাল বড় দোকান। হ্যাঁ, আচ্ছা, থাকি যাউক, আমরা আরেকদিন দেখাই মানে। আইও কাছে, আমরা বাড়ি যাবো আমরা। ও, আমার চাচা, ভালা আছইন নি আপনে? আপনে ভালা আছইন নি? শরীর ভালা তো? আচ্ছা রে বাবা। আমরা ব্যবসায়ী সমিতির সভাপতি। আপনি আইউক্কা, আপনার লগে একটু ও, তে মাতিলাই আমরা লাস্টে। ব্যবসায়ী সমিতির সভাপতি। আসসালামু আলাইকুম। চাচাজি, ভালা নি আপনে? মোটামুটি ভালা। চাচার হাতে তো ব্যাগ, আমি তো মাতাইতাম কিলা, হোক আছে। খেয়াল করছি না বাবাজি। তাইন না ফার্মেসি? ও, আচ্ছা, আচ্ছা, রিটায়ার্ড মাস্টারও আছইন, ফার্মেসি। জি আচ্ছা, মিনা বাজারর। আপনারা বাজারটার নাম খুবই সুন্দর। এটা কিতা আপনার যে ফুলতলি হিসাবে দিছিলা? ফুলতলি হিসাবে রাখিয়া দিছিলা এখানে। আমি পয়লা মনে করছি, মিনা বাজার শুনিয়া মনে করছিলাম যে মনে হয় আগর কোনো জমিদার উমিদার আছলা বা মাতব্বর আছলা, এইন বাজার দিছইন বেটার বউর নামে আর না ফুড়ির নামে করি দিছইন। যখন আমার চাচায় কইলা, "না, এটা ফুলতলি হিসাবে দিছইন," তখন আমার আরো ভালা লাগছে। আর নামটা খুবই সুন্দর। এটা আজকে অনেকে জানবা আমরার এই লাইভর মাধ্যমে যে মিনা বাজার নামটা কি কারণে হইছে। ফুলতলি সাহেব কিবলা আমরার উপমহাদেশের একজন আলিম, তাইন দিছইন। আপনারার বাজারর বর্তমান অবস্থা এবং পরিস্থিতি, একটা গল্লি দেখলাম পানির তলে বুড়াইল। ইটা সংস্কার বা উন্নয়নর কোনো চিন্তা ভাবনা আপনারার আছে নি? আজকে তো গতকাল আগে ওসি সাহেবের মিটিং আছিল, আমরা কই আইছি, সপ্তাহ কইছি, আমরা সভাপতি এবং সচিব গেছিলাম। জি ভাই। যাওয়ার পরে যে তাইন বাজারের উন্নয়ন আর বিভিন্ন আমরা ডাকাইছি আগে মিটিং আর কি। আচ্ছা। গত মঙ্গলবারে আর কি। আপনার দায় দাবি কিতা কিতা আছিল? আমরা দায় দাবি যেমন তো মাটি কাটা হইতো, হ্যাঁ। তারপরে বাজারের রাস্তাঘাটের উন্নয়ন হইতো, এখানে গরুর বাজার হইতো, তারপরে রাত্রে ফাড়া ব্যবস্থা করা হইতো। ফাড়া দেওয়ার ব্যবস্থা হইতো। তো এরপরে একটা ঘাট নাই এবং কিতা নাই, লেট্রিন নাই, এটা দাবি করছি ওসি সাহেব। পাবলিক টয়লেট নাই। পাবলিক টয়লেট নাই। না, এগুলা তো জরুরি। আমি তো আজকে, আমি তো প্রায় সময় যাই, আমার কিছু বুঝাবার পর থাকি, কিন্তু আজকে ভিতরে আমি দেখলাম বাজার অত বড়, বা সামনে লাগে যেমন বাজারও নাই, খালি একটা নাম। আমি মনে করছি মনে হয় খালি ও যে নৌকা আর বাঁশ বিকে বেশি, এখন দেখা যায় বিশাল বাজার। যাই হোক, আপনার লগে আমরাও একমত। আমরা দেখলাম দুই তিনটা গল্লি অলরেডি এখনো বুড়াইল আছে। বাজারো মাটি ভরাটর কাজ, পাকার কাজ, সরকারে বিভিন্নভাবে বাজারে কিন্তু বরাদ্দ দিরা, উন্নয়নের কাজগুলা দিরা। আমরা মাননীয় মন্ত্রী মহোদয়, আমরা শান্তিগঞ্জর, তাইন আশা করি সুদৃষ্টি দিবা। এবং গরু বাজারও যে দাবিটা আইছে, ইটার লগে আমরাও একমত। ঐতিহ্যবাহী এই আখতাপাড়া বাজারের জন্য গরু বাজারটাও হয়, এবং আপনারা যারা এই এলাকার আছইন তথা অন্য অন্য জায়গার আছইন, আমরা আশা করবো আপনারা কমেন্টের মাধ্যমে আপনারা আপনার দাবিটা জানাইবা। ধন্যবাদ চাচা, আপনারে কষ্ট দেওয়ার লাগি, দোয়া করবা। যাই হোক, প্রিয় ভিউয়ার সকল, আমরা ঐতিহ্যবাহী, জি, জি ভাই, আসসালামু আলাইকুম। কষ্ট করলা আপনি, দেখো। প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। আমরা বাজারটা ঘুরি ঘুরি দেখাইলাম, আমরা আবার মেইন রোড হইতে আমরা বাজারটা শেষ করে দিমু। আশা করি আপনারা দেশ বিদেশে যারা আছইন, এই সাইডে আরও রইছে অনেক দোকান, কিন্তু বাজারের ভিতরে যাওয়ার পরে আপনারাও বুঝলাম, আমরাও বুঝলাম যে আসলে কত বড় মার্কেট। এবং এখানে একটা নার্সারি আছে, নার্সারিও দেখি। আর এখানে নার্সারি না কিতা ইটা? গাছ বেচইন নি? জি, জি, জি। এগুন দেখি হলটির কম্বল মাটির তলে। হ্যাঁ? ওলা হুরিয়াই লেটার মারি। মানে যদি কি, খন্তি দি। খন্তি দিলে কিতা বেগুলা আইল থাকে নি? বেগ আছে। বেগ আছে। যাই হোক, বাজারের উন্নয়ন হইছে, বাজারের রাস্তার, মেইন রাস্তার কাজ হইছে, লাইন মাঝখানো একটা আইল্যান্ড অইছে, বিশাল রাস্তা অইছে এবং বিশাল বাজার। আমরা যেলা ছোট মনে করছিলাম, আমরা ছোট না। এই তোমরা যাও, তোমরা পড়ো, পড়ো, যাও। আমরা আজকের লাইভ ওখানেও শেষ করিলাম। ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা এবং আমরার অন্য লাইভগুলা দেখার লাগি আমরার লগে থাকবা এবং গরুর বাজার সহ অন্য অন্য যে বাজারগুলা বা অন্য অন্য ভিডিওগুলা আমরা উপভোগ করার লাগি আমরার চ্যানেল সাবস্ক্রাইব করবা, বেল আইকন টিপা দি রাখবা। এই যে খাল একটা আছে, এটা সরকারি খাল না নি? এই খালটা ভরলেও তো বহুত কিছু অইব বা একটা বাজারও অইব। আমরা আশা করলাম আপনারা সুদৃষ্টি দিবা। এখানে দুইটা টাওয়ার আছে। ধন্যবাদ। এই তুমি যাও, এই ট্যাবলেট তো দাম আছে, হ্যাঁ? ধন্যবাদ আপনারারে। আমরা যেন থাকি শুরু করছিলাম, অন থাকি শেষও করিলাম। কৃষি ব্যাংক দেখাও, কৃষি ব্যাংক। ওটা নেই কৃষি ব্যাংক। স্কুল কেমনে দি? এটা কিতা আল হেরা একাডেমি নি? এগু দেখি টিনর ঘর। বিল্ডিং। কত টাকা দিতা বিল্ডিং হইতো? আল হেরা, ও এগু খালি বাবার দে। যেসা মাতো বাবা তারাই দে। যাই হোক, সব জায়গাতে একটু সমস্যা থাকে, ওগু খালি বাবা তারাই সব সমস্যা। ধন্যবাদ, ভালা থাকবা।